วัสดีครับ ภาคอีสานการดนตรีครับ มื้อนี้ก็ใกล้สิค่ำแล้วเนาะครับ เป็นเวลาประมาณ 5 โมงแลงเนาะครับผม มื้อนี้ครับก็มีเสียงแซกลำเพลินเนาะ แซกลำเพลิน แซกลำซิ่งนะครับ เป็นเสียงแซกที่เป็นแซมนะครับ ที่สามารถใช้กับอิเล็กโทน บ่ว่าจะเป็น PSR 770 นะครับ หรือว่า 970 ได้ แล้วก็รุ่นใหม่ๆนะครับ ของคีย์บอร์ดยามาฮ่า PSR นะครับ มื้อนี้ผมก็เพิ่งแต่งเสียงแล้วก็ให้พี่น้องติชมเนาะครับ ว่าพอเล่นบ่ครับ แต่งเสียงแซกแบบนี้เนาะครับเนาะ ก็เชิญรับชมรับฟังในคลิปกันเลยเนาะครับผม